హలో గైస్, ఈరోజు మనం యూరప్ సర్వర్లో ఉన్నాం. చూద్దాం యూరప్లో ఏమేమి ఉన్నాయో. ఇక్కడైతే ఇది వచ్చింది, కంగ్రాచులేషన్స్. యూరప్ సర్వర్లో అప్పుడే ఈ స్కేట్ బోర్డ్స్ ఇచ్చేసాడు, మనకి ఇంకా రాలేదు. ఓకే, తర్వాత ఇది ఈరోజు మనకు వచ్చిందో ఇది చూడండి, ఇదేంటో తెలియదు నాకు. తర్వాత ఈ ఎమౌంట్ కూడా ఇస్తున్నారు చూడండి, లెట్స్ గో ఎమౌంట్ 5000 వ్యూస్కి. ఇది లెవెల్ 8 కార్డ్, గ్రీన్ స్టార్ టోకెన్ అంట. మళ్ళీ ఇవి మనకు వచ్చినాయి, ఇవి వచ్చినాయా, ఇది మనకి ఫ్రీగా ఇచ్చాడు. ఇది మనకి టోకెన్స్లో ఇచ్చాడు. ఇది ఫ్రంట్ బ్యాక్ టోకెన్స్ అంట. చూడండి, 100 టాప్అప్ 100 డైమండ్స్కి 100, 300 డైమండ్స్ 200. ఇంకెంత టాప్అప్ చేసినా అంత సక్కం వస్తుంది అంట. 1 టాప్అప్కి ఫాల్స్ బాక్స్ అంట. మనకి తెలుసు. బండిల్ కూడా ఇస్తున్నారు భయ్య, ద బ్లాక్ రోజ్ బండిల్ అంట. ఎమోట్స్ %50 క్యారెక్టర్స్ డిస్కౌంట్ కూడా ఇస్తున్నారు. యాక్సెస్ యువర్ మ్యాజిక్ క్యూబ్. వీళ్ళకి చాలా ఆఫర్స్ ఇచ్చారు భయ్య. చూడండి, కొంచెం నెట్ స్లో, ఇది అడ్వాన్స్ సర్వర్ కాబట్టి నెట్ స్లోగా ఉంటుంది. కొంచెం ఏమనుకోకండి. చూడండి భయ్య, రక్కీ రాయల్లో ఏం కొత్తవి ఇచ్చారో చూద్దాం. మన ఇండియాకి తప్ప మిగతా అందరికీ మంచివే ఇస్తున్నారు. చూడండి భయ్య, రూమ్ కార్డ్ భయ్య, ఫ్రీగా రూమ్ కార్డ్ ఇస్తున్నారు. ఏవేవి తీసేద్దాం, ఇది తీసేద్దాం, ఇది కన్ఫర్మ్. చూద్దాం, టాప్అప్ చేయాలి. మనకైతే ఫ్రీగా ఇచ్చాడు. ఇగోండి భయ్య, చూడండి భయ్య, ఇగోండి చూడండి క్యారెక్టర్స్ భయ్య. చూడండి భయ్య, క్యారెక్టర్స్ వీళ్ళకి ఇంత ఫ్రీగా. క్లాక్ క్యారెక్టర్, ఇది బండిల్. ఏంటి భయ్య వీళ్ళు ఇంతలా ఇండియన్స్ ఇంతలా మోసం చేశారు ఇండియన్ వాళ్ళకి. ఈ కొత్త బండిల్ వస్తుంది, ఇది కూడా కొత్త బండిల్ జోకర్. ఈ బండిల్ మనకు వచ్చింది. డైమండ్ రాయల్ ఇది మనకు వచ్చినట్టుంది కదా భయ్య. కొత్త గన్ ఇది కూడా మనకు ఉంది. నెక్స్ట్ వచ్చిందేమో చూద్దాం భయ్య. ఇది వచ్చింది భయ్య ఫ్రీగా. ఈ ప్రీ ఆర్డర్ ప్యాన్ 30% డిస్కౌంట్, 50% డిస్కౌంట్ క్యారెక్టర్స్కి. మ్యాజిక్ క్యూబ్ బండిల్, మ్యాజిక్ క్యూబ్ ఇది 1 బాక్స్. చూద్దాం భయ్య, మనకి ఏమైనా లక్ ఉంటే ఏమైనా వచ్చే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. చూద్దాం. అరే రావట్లే భయ్య. నెక్స్ట్ వెపన్స్ తెలుసుకొని కలెక్షన్స్లో కొత్త ఎమోట్స్ ఏమైనా వచ్చినాయి చూద్దాం. సరిపోట్ ఇది మనకి మనకి ఎప్పుడు ఇస్తాడా అది. ఇవన్నీ మనకు ఉండేవే భయ్య. ఇది ఉందా భయ్య? మనకి ఉంది అంతే భయ్య. దట్స్ ఆల్.